ކީއް ތި ކުރަނީ؟ ތެދުވެ ސައިބޯން. ގޭމީހުން ހޭލަން ވާއިރަށް ތެދުވެ، އަވަސް އަވަހަށް އަޝްރަފަށް ސައި ހަދާލަން މިއައީ. އެމީހުންނަށް އެހާ ބިރުގަންނަކަން ދައްކައިގެން ނޫޅެއްޗޭ. ކަމަކު ނުދާނެ. އަޗާ، ހާދަ މީރުވަސްދުވޭ. ކުއްލިއަކަށް ބަނޑުހައިވެއްޖެ. އަވަސްކޮށްބަ، ބައްޕަ ސައި ހަދަން ދާން ވެއްޖެ. އޭ، ޝާޒްތަ ބައްޕައަށް ސައި ދެނީ؟ ދެން ބައްޕަގެ ހުރިހާ ކަމެއް ބަލަހައްޓާނީ އަހަރެން. އަޝްރަފެއް ނޫން. ދެން އަވަސްކޮށްބަ، ޕްލީޒް. ފަޔާޒް، ކިހިނެއް؟ ހާދަ ހެނދުނަކާ ތިއުޅެނީ؟ ހާލު ބަލާލަން މިއައީ. މަގޭ؟ އެ ކިހިނެއް ވީ؟ ތި ހިނގާބަ އަނގަތަޅާ މިތާ ހޮޓަލަށް ދާން. މަ މިއައީ ދެންމެ ސައިބޮއެގެން. ވަރަށް ނުކާނަމޭ ހިތާ ހުރީ. އެކަމް އަންހެނުން ކާން ހެދީމަ ކައިގެން. ސައިބޮއެފިންތަ؟ ނުބޮން. މަ މިއައީ ފަރީ ނިދަން ބާއްވާފަ އަޝްރަފާއެކީ ސައިބޯން ދާން ކަމަށް. ނިދަން ބާއްވާފައޭ؟ ތިއުޅެނީ އަނެއްކާ އަނެކަކު ހަލާކޮށްލަން ވެގެން. އެ ކިހިނެއް ވީ؟ ތިހެން ފުރަތަމަކޮޅު ލޯބިން ނިދަން ބާއްވާ ހަދާނެ. ފަޔާޒް ބޭނުންވީމަ ނިދާ ނުހޭލެވޭނެ އަނބިމީހާޔާ. ފުރަތަމަވެސް ޖެހޭނެ އަނބިމީހާ އަނބިމީހާގެ ވާޖިބު އަދާކޮށްދޭން ބުނެދޭން. ތިހެން ހަދަން ހަދާނެ ތިއުޅެނީ ނާޝިދާ ސޭރި ކަންފަސޭހަ ކުރަން ދަސްވެފަ. ޝާޒް ތީ އަޝްރަފްގެ ކިތައްވަނަ އަނބިމީހާތަ؟ 100 ވަނަ. އާ، އެހެންވީމަތާ މާ ތަޖުރިބާގެ ފަތުހާ ތި ދެނީ. ދެން ހަމަ މީހަކާ އިނދެވޭ އިރަކަށް މާ މީހުންނާ އިނދެގެން އުޅެން ވާގޮތް އެނގޭ މީހަކާ އިނދެގެން އުޅޭނެ ކަމެއް ނެތް. ބުނަންތަ، މީ 100 މީހުންނާ އިނދެގެން އެނގޭ އެއްޗެއް ނޫން. ނޫނީ ތަޖުރިބާ ހުރެގެން ވެސް އެނގޭ އެއްޗެއް ނޫން. މީ ސިކުނޑި ބޭނުން ކުރީމަ އެނގޭ އެއްޗެއް. އާ، ތިހެން އަލަށް ކައިވެނި ކުރާ ސިކުނޑި ވެސް ހަބޭހަށް މަސައްކަތް ކުރާނެ. އެކަމް ފަހުން ވަރުބަލި ވެދާނެ. މީ މަގޭ ތަޖުރިބާ. ފަޔާޒުގެ ތި ތަޖުރިބާ ގިނަކަމުން ނެތަން ވާހަކައެއް ދެއްކޭކަށް. އަޅެ ތި ތަޖުރިބާ ބޭނުންކޮށްގެން ކާއެއްޗެއް ލިބޭވަރު ކޮށްލާނަމަ. ތިއުޅެނީ ދެމީހުންނާ އިނދެގެން އުޅޭއިރުވެސް ފަޔާޒަށް ކާއެއްޗެއް ދޭނެ މީހަކު ނުވެގެން ވިއްޔަ. ހިނގާ، އަހަރެން ކަލެއަށް އެއްޗެއް ދޭނަން. ކޮންތާކަށްތަ ދާންވީ؟ ހޮޓަލަކަށްނު. އެހެންތަ؟ މަށަށް ސައިދޭންތަ ތިއުޅެނީ؟ ކޮންތާކު؟ މަ ނުދޭން ސައެއް. ފަޔާޒަށް ސައިދޭނެ މީހުން ގިނަވެފަ އޮންނައިރު ތިއުޅެނީ އޭގެން މީހުން ލައްވާ ކަމެއް ނުކުރެވިގެން. މަ އިންނާނެ ފަޔާޒް ސައިބޯތަން ވަރަށް ނިކަމެތިކަމާއެކީ ބަލަން. އެކަމު ދެންމެ ބުނީމެއްނު ކޮންމެސް އެއްޗެއް ދޭ ވާހަކަ. އެއީ ކޯއްޗެއް؟ ފަޔާޒަށް އަހަރެން ދޭން އޮތީ އަހަރެންގެ ހަމްދަރުދީ. އަޝްރަފް! ބައްޕަ. ބައްޕަ. އަހަންނަށް ގަބޫލު ކުރެވެނީ މިކަމުގެ ޒިންމާވާން ޖެހޭ ފަރާތަކީ އަހަންނެއް. އަހަންނަށް ގަބޫލު ކުރެވެނީ ބައްޕަގެ މަރަކީ އާދައިގެ މަރެއް ނޫނޭ. ޑޮކްޓަރު ބުނީ އެއީ ހާޓް އެޓޭކެކޭ. އާ، އެހެން ވީމޭ. ބައްޕަ މަރުވެފައި ގޮތަށް ބަލާފަ އަހަރެން ވެސް ތިހެން ހިތަށް އެރީ. ހާޓް އެޓޭކެއް ޖެހިދާނެ ސަބަބުތަކާ ހުރެވެސް. މާބޮޑަށް ކަންބޮޑުވިޔަސް، މާބޮޑަށް ބިރުގަތަސް. ތިބުނީ؟ އަހަރެން ޝާޒާ ކައިވެނި ކުރާތީ ބައްޕަ ހުރީ ވަރަށް އުފަލުން. އަހަރެން އެހެން މީހަކާ އިންނާތީ ބައްޕަ ހުރީ ބިރުން. އަހަރެން ޝާޒާ ކައިވެނި ކުރަން ނުކުތްއިރު ބައްޕަ އޮތީ ހަމަޖެހިފަ، ހަމަ ބަރާބަރު. އަހަރެން ފަރީއާ ކައިވެނި ކުރަން ނިކުތްއިރު ނާޝިދާ ގެޔަށް ވަން. އެނބުރި ދިޔައީ ހިތްހަމަނުޖެހި ހުރެގެން. އަހަރެން ޝާޒާ ކައިވެނިކޮށްގެން އައިގޮތަށް އައީ ބައްޕަ ކައިރިއަށް. އައިރު ހުރީ ކޮޓަރި އެކީ ނިއްވާލާފަ. ހަމަ ކޮޓަރި ހުރީ އެކީ އަނދިރިކޮށް. ބައްޕައަށް އެކަންޏެއް އެކަމެއް ނުކުރެވޭނެ. ޔެސް. ކުއްލިއަކަށް ބައްޕަ ދިޔަމަ ވަރަށް ދެރަވޭ. އަހަރެން ކުޑަކުޑައިރު މިގެއަށް އައިރު ވަރަށް ގިނަ ކަންތައްތަކާ ދިމާވި. އަބަދުވެސް އެ ހުރިހާ ކަމަކުން އަހަރެން ސަލާމަތް ކޮށްދޭނީ ބައްޕަ. ހިތުގަ ޖެހި ރޮވޭ ވަގުތުގަ ބައްޕަގެ ނަސޭހަތުގެ ބާރުގަ އަހަރެން ދިރިއުޅެމުން މިއަދު މިއައީ. އެކަމަކު ފަހުން ފަހުން އައިސް އަހަންނަށް ބައްޕަ ފެންނަ ހިސާބަށް ދިޔުން ވެސް އޮންނަނީ މަނާކޮށްފަ. ބައްޕަ އަހަންނާ ދިމާ ވަރު ހުންނަނީއޭ ކިޔާފަ. ބައްޕަ އެދިޔައީ އަހަރެން ބައްޕަ ގައިގަ ފިރުމާ ވެސް ނުލެވޭތާ ދުވަސްތަކެއް ފަހުން. އަހަރެން ވެސް މި ހިތަށް އަރަނީ ތިހެން. އެމީހެއްގެ މުހިއްމުކަން މި އިހްސާސް ކުރެވެން ފަށަނީ. ވަކިވެގެން ދާފަހުން. މާ ގިނަ ދުވަހު ރަށުން ބޭރުގަ ކިޔަވަން ހުރެވުނީމަ ކަންނޭނގެ. އަސްލު އަހަރެން ބައްޕަޔަކާ އެހާ ގާތެއް ނޫން. އަހަންނަށް މި ފެންވަރަށް ކިޔެވިފަ މިހިރީ ވެސް ހަމަ ބައްޕަގެ މަސައްކަތުން. އެކަމަކު، ހަގީގަތުގަ ބައްޕަޔަށް ދޭންޖެހޭ ވަގުތެއް ވެސް އަހަންނަކަށް ނުދެވުނު. އުނަގަނޑުގެ މައްސަލައިގަ ފަސޭހައިން ތެދުވެ ނޫޅޭތާ 2 އަހަރުވީ. އެކަނިހެން އޮންނަން ޖެހުނީމަ ވަރަށް ފިކުރުވެސް ބޮޑުވާނެ ދޯ. އޭރުހެން ހިތަށް އަރާ ބައްޕަ ކާރި އަނގަ ތަޅާލަން އިންނަ ހިޔާލެއް ނާދޭ. އަބަދު ޝަކުވާ ނުކުރިޔަސް ކަންބޮޑުވާ ކަންތައްތަކުގެ ވާހަކަ އަޑުއަހާލާ ހިތްވާ މީހަކު ހުންނަކަން އެނގޭނަމަ ބައްޕަ ތަންކޮޅެއް ލުއިވީސް ދޯ. ދޮންބެ ބައްޕަގެ ކަންތައްތައް ބަރާބަރަށް ބަލަހައްޓާތީ އަހަންނަށް ވެސް ފަރުވާ ކުޑަ ކުރެވުނީ. އެހެން ނޫނަސް ނޭނގޭނެ ދޯ އެހެން ކުއްލިއަކަށް ވަކިވެގެން ހިނގައިދާނެ. މާޝާއަށް ހީވޭތަ ބައްޕަގެ މަރަކީ ނެޗުރަލް މަރެއް ނޫންހެން؟ ދޮންބެމެން ހީކުރަނީ އެކަމުގަ މަންމަޔާ ދޮންތަގެ އަތެއް ވެދާނެ ކަމަށް. ކާންޓް ބީ. އެމީހުންގެ މިޒާޖުގަ ހުންނަ ގޮތަކުން ބައެއްފަހަރު ތަންކޮޅެއް ހަރުކަށިވިޔަސް އެކަހަލަ ކަމެއް ނުކުރާނެ. އަހަރެން ގަބޫލެއް ނުކުރަން. ބައްޕަ މި ދުނިޔެ ދޫކުރުމުން އެމީހުންނަށް ވާނެ ވަކި ފައިދާއެއްވެސް ނޯންނާނެ. ކޮންމެހެން އެކަން ކުރުމުގެ ބޭނުމެއްވެސް އަހަންނަކަށް ނުފެނޭ. އަހަރެން ގަބޫލެއް ނުކުރާނަން. ފެންފޮދެއް ބޭނުން. ކޮންތާކަށް މާ ބާރަށް؟ ފެންފުޅިއެއް ބަލަން. ފެނޭ؟ ކަލޭ މައިންބަފައިން ހޯދާފަ ހުރި އެއްޗެއްތަ އެއީ؟ އަހަރެން ބައްޕައަށް ބިރުދައްކައިގެން ތި މަރާލީ ދެމަފިރިން ވެގެން ހުރިހާ ފައިސާ މިލްކު ކުރާނަމޭ ހިތާތަ؟ ދާން އުޅޭ މިތަނުން. އަދި އެބަހުއްޓެއްނު ދެލޯ ބޮޑުކޮށްގެން ބަލަހައްޓައިގެން މާ މާތް މީހަކަށް ވެގެން. ހިތަށް އަރާ ހަމަ. ކީކޭ؟ ކީކޭ ތިބުނީ؟ ބައްޕަ ބިރުދައްކައި މަރާލީ؟ ބިރުދައްކައިގެން މަރާލީ؟ މިހާރު އިނގިއްޖެ ބައްޕަ މަރުވި ސަބަބު. މިހާރު އިނގިއްޖެ. ދޯއި. ދޯއި. ދޯ. ދޯއި. ދޯއި މަމާ ބައްޕާ. ފާޒިލް. ދޯ. ބައްޕަ ވަޅުލިތާ ގަޑިއެއްގެ އިރު ނުވެ މިހާ އަވަހަށް އެއްޗިއްސާއިގެން އުޅެން ފެށީ. ބައްޕަގެ އެކައުންޓްގެ ޗެކް ފޮތް ފޮރުވައިގެން އެހެން މީހަކަށް ދައްކާވެސް ނުލާ މިއޮއް ހުރިހާ ދުވަހު އެ ހުރިހާ ފައިސާއެއް ބޭނުން ކުރަމުން އެއައީ. ބައްޕަގެ ކިޑްނީ ބަދަލު ކުރަން ފައިސާ ފޮރުވަނީއޭ ކިޔާފަ އޮޅުވާލައިގެން. ކިޑްނީ ބަދަލު ކުރަން ކީއްކުރާ ފައިސާއެއްތަ؟ މިހާރު އާސަންދައިން ވެސް އެކަންތައް ވޭ. ބައްޕައަށް ހުރިހާ އެއްޗެއް އޮޅުވާލާފަ ހުރީ. ބައްޕަ ދެރަވެގެން އެ ވާހަކަ އަހަރެން ކައިރި ދެއްކީމަ، އެންމެ ފަހުން ބައްޕަގެ ދުވަސް ދުއްވާލީ. ބައްޕައަށް ބިރުދައްކައިގެން ބައްޕަ މަރާލީ. އެ ހުރިހާ ކަމެއް ކޮށްފަ އަހަރެމެންގެ ބޮލުގަ އަޅުވަން އެބަ އުޅޭނު. ރޭ ފަޔާޒު އެ އަންހެން މީހާ އިންނަން އުޅޭތީ އަހަރެން ދެރަވެގެން ދިޔައީ ފައުޒީ އައްތަމެން ގެއަށް. ހެނދުނު އައިސް އޮށޯވެ ނުނިދިގެން އުޅެނިކޮށް އެނގިއްޖެ ބައްޕަ މަރާލައިފިކަން. އިއްޔެ ހަވީރު ބައްޕަ އަހަންނަށް މި އަޝްރަފްގެ ހުރިހާ ހަގީގަތެއް ކިޔައިދިން. އޭރު އެހާ ބައްޕަ ބައްޔެއް ނޫނޭ. ހަމަ ރީތިކޮށް ހަމަޖެހިގެން އޮވެ ވާހަކަ ދެއްކީ. ކުއްލިއަކަށް ރޭގަ އެހެން އެވީ ކީއްވެ؟ މަންމަ ބުނީ ރޭގަ އަޝްރަފް މިހިރަ އަންހެން މީހާ ގޮވައިގެން އެ ކޮޓަރިއަށް ވަންނަނިކޮށް ދުށީމޯ. ކީއްކުރަން އަޅެ އަހަރެންގެ ބައްޕަ މަރާލީ؟ ބައްޕަ ކަލޭމެންނަށް ކޮން ގެއްލުމެއް ދިނީ؟ މަރާނުލާ ރީތިކޮށް ބުނިނަމަ، ކަލޭމެންނަށް ބައްޕަ ހުރިހާ ފައިސާއެއް ވެސް ދިނީހޭ. ކޮއްކޮވެސް އެ ފައިސާއަކަށް ނުހިފާނެ. ފާޒިލް މި އަޑު. އެއްވެސް އެއްޗެއް އަޑުއަހާކަށް ބޭނުމެއް ނޫން. އަހަރެން އަބަދުވެސް އިސްކަންދެނީ އަހަރެންގެ ކަންތަކަށް ވުރެން ފާޒިލްގެ ކަންތަކަށް. ބައްޕަގެ ފިހާރަތަކުން ފައިދާއެއް ނުވާއިރު، އަހަރެން ސްކޫލްގެ އިތުރުން ގޭގަ ކިޔަވައިދީގެން، އިތުރު މަސައްކަތްކޮށްގެން ފައިސާ ހޯދައިގެން ފާޒިލަށް ކިޔަވާދިން. ފާޒިލަށް މާލެ ދެވޭނެ ގޮތެއް ނެތިފަ ހުއްޓައި އެކަންތައް ވެސް ކޮށްދިން. ރާއްޖޭން ބޭރަށް ވެސް ފޮނުވާދިން. ގޭގެ އެކަކުވެސް، އެއްވެސް އިރަކުވެސް އަހަރެން ކުރާ ކަންތަކެއް ބަލައެއް ނުގަނޭ. އެކަމާ އަހަރެން ދެރައެއް ނުވޭ. އެކަމަކު މިއަދު ވަރަށް ދެރަވެއްޖެ. އަހަންނަށް ވުރެން ބޮޑަށް ފާޒިލް ނާޝިދާ އިތުބާރު ކުރީތީވެ. އެހާ ބޮޑު ތުހުމަތެއް އަހަރެން ބޮލުގަ އަޅުވަން ކެރުނީތީ. އެހެން ދޯ ވާނީ؟ ނާޝިދާއަކީ ފާޒިލްގެ އެއްބަނޑު ފަދަ އައްތަ ވިއްޔަ. އެއްބަފާ މީހަކަށްވުރެ އެއްބަނޑު މީހަކު މާ މުހިއްމުވާނެ ދޯ؟ ދެން އެހާ ބޮޑަށް ނުވިސްނަބަ. ފާޒިލް އެއްޗެކޭ ނުބުނެއެއްނު. އެހެން އެ ބުނީވެސް އެވަގުތު އޭނަ ބޯގޮވާފަ ހުރިވަރުން. ފާޒިލްއަށް އަދި ވިސްނޭނެ. އެކަމަކުވެސް ދެން އަހަރެން ބޭނުމެއް ނޫން އެގޭގަ އުޅޭކަށް. މިހާރު ދެން އަހަރުމެންނަށް ރަނގަޅުވާނީ އެމީހުންނާ ވީހާވެސް ދުރަށް ދިޔައްޔާ. އެހެން ނޫނީ ދެން އަހަރެންގެ ބޮލުގަ އެޅޭނީ ކޮން ކަހަލަ ތުހުމަތެއް ކަމެއް ވެސް ނޭނގެ. ދޮންބޭބެއާ ދިމާލަށް އެއްޗެއް ބުނެވިގެން މާޝާ ތިހާ ތި ދެރަވަނީ ކީއްވެ؟ އަހަރެން މާބޮޑު އެއްޗެއް ނުވެސް ބުނަމެއްނު. އެއީ ދޮންބޭބެއެއްނު. މަގޭތަ؟ މާޝާގެތަ؟ ދޮންބޭބެއާ ދޭތެރޭ ޝައްކު ކުރާކަށް ނުވާނެ. އަހަރެން އެއްވެސް މީހަކަށް އިތުބާރެއް ނުކުރަން. އަހަރެން ބަލަނީ ވާހަކަ ދައްކާ މީހަކަށް ނޫން، ދައްކާ ވާހަކައެއް. ދޮންދައްތަ ދެއްކި ވާހަކައިގަ ވެސް އެބަހުރި ގަބޫލު ކުރެވޭ ކަންތައްތަކެއް. އަހަރެން މީ މީހަކު ބުނާހާ އެއްޗެއް ގަބޫލު ކުރާ މީހެއް ނޫން. އެއްޗެއް ގަބޫލު ކުރުމުގެ ކުރިން އޮޅުންފިލުވަން ޖެހޭ އެއްޗެއް އޮތިއްޔާ އޮޅުންފިލުވަން ޖެހޭ. އަހަރެން ކާރި ދޮންބޭބެ ވެސް އަދި ފަޔާޒް ވެސް ބުނި ބައްޕަގެ މަރަކީ ހާދިސާއެއްގެ ސަބަބުން ދިމާވި ކަމެއް ކަމަށް. ދޮންދައްތަ ވެސް އެބުނަނީ އެހެން. އެހެންވެ މި ވާހަކަ އެބަ ދިމާވޭ. ބައްޕައަށް ކެތްނުވާ ފަދަ އަސަރެއް ކޮށްގެން ދިމާވި ކަމެއް ކަމަށް އެންމެން ވެސް އެބަ އިއްތިފާގުވޭ. ނޭނގެނީ އެ އަސަރަކީ ކިހިނެއް މެދުވެރިވި އަސަރެއްކަމެއް، ކާކު ސަބަބުން މެދުވެރިވި ކަމެއްކަމެއް. އެކަކު އަނެކަކާ ދިމާލަށް މި އިނގިލި ދިއްކުރެވެނީ. ހަގީގަތް ޖެހެނީ ދިރާސާ ކުރަން. ދޮންބެ ބުނި އިއްޔެ ހަވީރުވެސް ބައްޕަ އޮތީ ހަމަޖެހިފައޭ. އެއްވެސް މައްސަލައެއް ނެތޭ. ދޮންދައްތަވެސް ބުނީ އެހެން. ދެން ބަލަން ޖެހެނީ ރޭގަ އެތަނަށް ވަނީ ކާކުތޯ. ފައުޒިއްޔައްތަ ބުނީ ދޮންދައްތަ ބުނަނީ ތެދެއްކަމަށް. ދޮންދައްތަ އޮތީ އިރުއަރަންދެން އެގޭގަ ކަމަށް. ދޮންބޭބެ ބުނޭ ރޭގަ އޭނަ އެ ކޮޓަރިއަށް ވަން ވާހަކަ. ބައްޕަ ކޮޓަރީގަ ހޮޅިބުރި ނިއްވާލާ އެކީ އަނދިރިކޮށްފަ ހުރިކަން ވެސް އެނގެނީ ދޮންބޭބެ އެކަނި. އަދި ބައްޕަ ނިޔާވެފަ ފުރަތަމަ ފެނުނީވެސް ދޮންބެ އަންހެނުންނަށް. ދޮންތަ ބުނިހެން މިދިޔަ 2 އަހަރު ތެރޭ ބައްޕަގެ ފިހާރައަށް ލިބުނު ހުރިހާ ފައިސާއެއް ޖަމާވާ އެކައުންޓުގެ އެކްސެސް އޮންނަނީ ހަމައެކަނި ދޮންބެ. އޭގެން ނެގެނީ ކިހާވަރެއް ކަމެއް އެނގޭ އެހެން މީހަކު މިގެއަކު ނެތް. ދެން އަހަންނަށް އެނގޭ އަހަރެން މިދައްކާ އެއްވެސް ވާހަކައެއް ފާޒިލް އަޑުއަހަން ބޭނުން ނުވާނެކަން. އެހެން އިތުރު ވާހަކަ ދައްކަން މަސައްކަތް ކުރުން ބޭނުމެއް ނެތް. އަހަރެން މި އެއްޗެއް ހަވާލު ކުރަން. އަހަރެން އަބަދުވެސް މަސައްކަތް ކުރީ ރަނގަޅު ބޭބެއަކަށް ވެވޭތޯ. އެކަމަކު އަހަރެން ފެއިލް ވެއްޖެ. އަހަރެން ދާނެ އެހެން ތަނެއް ނުވެސް ނެތް. އެކަމަކު އަހަރެން މިތާ ހުންނާކަށް ބޭނުމެއް ނުވޭ. ޝާޒު، އަހަރެން މި ދަނީ. ތިއޮތީ ބައްޕަގެ އެކައުންޓުގެ ޗެކް ފޮތާ ކާޑާ ހުރިހާ ތަފްސީލު. މިދިޔަ 2 އަހަރު ތެރޭ ލިބުނު ހުރިހާ ފައިސާއެއް އެންމެ ރުފިޔާ ވެސް އުނިނުވެ ތަފްސީލާއެކީ ފެންނަން ހުންނާނެ. ބައްޕަ ބޭހެއް ގަންނަން ވިޔަސް، އެހެން ކަމަކަށް ވިޔަސް، ބައްޕަ ހަރަދު ކުރަން އެންމެ ރުފިޔާ ވެސް ބައްޕަ އެކައުންޓުން ނަގާފައެއް ނޯންނާނެ. ބައްޕަގެ ކަންތައްތައް ބެލެހެއްޓުމަކީ އަހަރެންގެ ވާޖިބެއްކަމަށް އަހަރެން ގަބޫލުކުރިން. އަހަންނަށް ދަރީގެ ވާޖިބު އަދާކުރަން ކިހާ މިންވަރަކަށް ނިންމަވާނީ މަތިވެރި މާތް ﷲ. މަންމާ! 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 ކީއްތަވީ؟ ހުރިހާ ކަމެއް ކޮށްފަ އެންމެ ފަހުން އަޝްރަފް އެދަނީ ފިލަން. އަޅާ ނުލާބަލަ، ތަންކޮޅެއް ބޮލަށް ފަސޭހަވާން ނޫންތަ؟ އެކަމަކު އޭރުން ކިހިނެއް ވާނީ؟ ބައްޕަގެ ހުރިހާ ފައިސާއެއް ވެސް ވީ އޭނާ އަތުގަ. އަހަރުމެންނާ އޭނަ ދުރަށް ހިނގައްޖިއްޔާ އެއްވެސް އެއްޗެއް އަހަރުމެންނަކަށް ނުލިބޭނެ. އޭނަގެ އަތުގަ ހުރި އެއްޗެއްވިއްޔާ ގަދަކަމުން ވެސް އަތުލާނަން. ހިސާބު ހަދާ ބަލާފަ އޭނަ ބޭނުންކޮށްފަ ހުރިއްޔާ ދަރަންޏެއްގެ ގޮތުގަ ވެސް ޖެހޭނީ އަދާކުރަން. އޭގެ އިތުރުން މިގޭން ވެސް އޭނައަށް އެއްވެސް އެއްޗެއް ނުލިބޭނެ. މިރޭ މި އާއިލާ ތެރޭ ކަންތައްގަނޑެއް ހިނގާކަން އެނގޭ ދޯ؟ ވަރަށް އުފާވެރި ރެއެއް ދޯ މީ؟ ރަންދަރިފުޅު މީހަކާ އިންނަނީނު. އެއްބަފާ ދައްތަގެ ދިރިއުޅުން ހަލާކުކޮށްލާފަ، ރާވާގެން އެއްރެއާ ދިމާކޮށް ދެ ކައިވެނި ކޮށްލަނީ. އަހަންނަށް އެނގޭ ކަލޭ ތިތާ ވެގެން ތި ރާވާ ރޭވުން. ތިއުޅެނީ އަސްރަފް މީހަކާ އިނީމަ، އަސްރަފްގެ ނަމަށް ހުރިހާ އެއްޗެއް ބަދަލުކޮށްލާކަށެއްނު. ހަމަ ހިލާ އެހެން ވިޔަކަ ނުދޭނަން. ސައުދުގެ ހުރިހާ މުދަލަކާ، ވިޔަފާރިކޮށްގެން އެކައުންޓަށް ޖަމާވި ހުރިހާ ފައިސާއެއް ލިބެންޖެހޭނީ އަހަންނަށް. ތި ފައިލްގަ އޮންނާނެ ދެ ލިޔުން، އޭގަ ސޮއެކުރޭ. އަހަރެންގެ މައްޗަށް މިގެ ރަޖިސްޓްރީ ކުރަން ބޭނުންވާ ކަމުގެ ލިޔުން ވެސް ތީގަ އޮންނާނެ. ރުހުމުގަ ސޮއެ ކުރާނީތަ؟ ނޫނީ ގަދަކަމުން އެކަން ކުރުވާނީތަ؟ މީ ކޮންއިރަކު ބައްޕަ ދީފަ އޮތް ލިޔުމެއް؟ މިއޮތީ މީ ގެވެސް މަންމައަށް ރަޖިސްޓްރީ ކޮށްދޭން ވަސިއްޔަތްކޮށްފައެއްނު. ބައްޕަގެ ހުރިހާ މުދަލަކާ ހުރިހާ ފައިސާއަކާ އެކީގަ. މީ ކޮންއިރަކު ކުރި ކަމެއް؟ ރޭގަތަ؟